పెట్ బర్డ్ ఓనర్‌గా వీటికి కావాల్సిన ఫుడ్ గానీ, ఏమైనా గానీ దొరకడం కొంచెం కష్టం. బట్ బీటోమ్ ఇస్ అ స్పాట్ వేర్ నీకు కావాల్సిన ఫుడ్ అయినా గానీ, మా టోటోకి కావాల్సిన నెస్టీస్ అయినా కానీ అన్నీ దొరకడం ఈజీ. అండ్ ఇక్కడ మీకు బర్డ్‌కి, క్యాట్స్‌కి అన్ని యానిమల్స్‌కి మీకు చాలా ఈజీగా దొరుకుతాయి. ఇన్‌స్టాగ్రామ్‌లో ఐ సా దర్ యాడ్ అండ్ ఐ థాట్ ఇట్ వాస్ ద బెస్ట్ స్పాట్ ఫర్ మై బర్డ్స్ నెసెసిటీ. మీకు కూడా ఏమైనా బర్డ్ పెట్స్ ఉన్న ఇంట్లో, ఇఫ్ యూ నీడ్ ఎనీథింగ్ ప్లీజ్ డూ విజిట్ దిస్ స్టోర్. ఐ రికమెండ్ ఇట్.